హలో పీపుల్, వెల్కమ్ టు మై ఛానల్. ముందుగాల మన గద్వాల్ సబ్స్క్రైబర్స్ ఎవరైనా ఉంటే ఒక లైక్ అండ్ కమెంట్ చేసేయండి. ఇప్పుడు మన గద్వాల్ స్టేషన్ అయితే వచ్చేస్తుంది. ఈరోజు వ్లాగ్ ఏంటంటే ట్రైన్ జర్నీ ఎలా ఉంటుందో, ట్రైన్ జర్నీ ఎక్స్పీరియన్స్ చూపిస్తాను. ఇది మన గద్వాల్ స్టేషన్ అండ్ ఒక లైక్ అండ్ కమెంట్ చేసేయండి గద్వాల్ వాళ్ళు. నాకైతే ట్రైన్ జర్నీ అంటేనే చాలా ఇష్టం అబ్బా, ఎందుకంటే నేచర్ బ్యూటీని మనం ఆస్వాదించవచ్చు. చాలా ప్రశాంతంగా ఉంటుంది. యాక్చువల్లీ ఒక హిడెన్ సీక్రెట్ ఉంది నేచర్లో. యాక్చువల్లీ గ్రీనరీ మన ఐస్కి మంచిది అండ్ హెల్తీ. సో మనం గ్రీన్ని చూస్తే మన ఐస్ హెల్తీగా ఉంటాయి. అందుకే ఇట్లా గ్రీనరీ చూస్తే నాకైతే మస్తు హ్యాపీగా అనిపిస్తుంది. మీకేమనిపిస్తుందో కమెంట్ చేసేయండి. యాక్చువల్లీ ఈ జర్నీ స్టార్టెడ్ ఫ్రమ్ జోగులాంబ టు secunderabad స్టేషన్. అండ్ ఇక్కడ మనం జర్నీ ఎలా ఉంటుందో తెలియదు, కానీ మధ్యలో మనకు కనిపించే వ్యూ పాయింట్స్, ఇట్లా బ్రిడ్జ్ అండ్ దిస్ ఈజ్ యాక్చువల్లీ కృష్ణా రివర్ రెయిన్ ఫెడ్ రివర్. అంటే వర్షాలు ఉంటేనే ఈ వాటర్ ఫ్లో అనేది ఉంటుంది. సో ఇది వర్షాలు లేకపోవడం వల్ల వాటర్ ఫ్లో లేదు. నేచర్ అంటే నాకు చాలా ఇష్టం, అందుకోసమే నేను ట్రైన్ జర్నీ అంటే నాకు చాలా ఇష్టం. నేచర్ని బాగా ఆస్వాదిస్తూ వెళ్ళొచ్చు. అండ్ ఇక్కడ ఒక మ్యాజికల్ మూమెంట్ జరిగింది. యాక్చువల్లీ అదే వేలో వందే భారత్ తిరుపతికి వెళ్తుంది. ఐ క్యాప్చర్ దట్ మూమెంట్. సీ దిస్ వందే భారత్ టు తిరుపతి. రీసెంట్లీ మోదీ గారు లాంచ్ చేశారు కదా, అదే ఇది. యాక్చువల్లీ ఇది వనపర్తి రోడ్ స్టేషన్. వనపర్తి వాళ్ళు ఎవరైనా ఉంటే కమెంట్ చేసేయండి. ఇక్కడ నుంచి అయితే మన వ్యూ పాయింట్ అయితే స్టార్ట్ అయిపోతుంది. మీకు అనిపించవచ్చు ఇదేముంది, నార్మల్ ట్రైన్ జర్నీయే కదా, నో చెప్పి ఎక్స్ప్లెయిన్ చేసేది ఏముంది అని అనిపించవచ్చు. కానీ ట్రైన్ జర్నీ చేసేటప్పుడు యాక్చువల్లీ అందరూ ఫోన్స్లో బిజీ అయిపోయి నేచర్ని ఆస్వాదించడం మర్చిపోతారు. కానీ మనం నేచర్లో ఎన్నో థింగ్స్ దాగి ఉంటాయి. ఇక్కడ చూడండి, సోలార్ ప్లానెట్ ఉంది. మన తెలంగాణలో చాలా మటుకు చాలా ప్లేసెస్లో సోలార్ ప్లానెట్స్ ఉన్నాయి టు జనరేట్ ఎలక్ట్రిసిటీ. జర నా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి, ఫ్రీయేగా. యాక్చువల్లీ ఈ వీడియో విలేజ్ సైడ్ ఉన్న వాళ్ళకి అయితే కామన్ అనిపిస్తుంది. మేము రోజు చూసేదే కదా, చూపించేది ఏముంది అనుకుంటాం. కానీ మనం నార్మల్గా చూస్తే అది నార్మల్గా కనిపిస్తుంది. మనం ఒక వ్యూ పాయింట్తో చూస్తే, ఒక మంచి వ్యూతో చూస్తే నేచర్ అనేది చాలా బ్యూటిఫుల్గా కనిపిస్తుంది. కొండలు, ఆ గ్రీనరీ, ఆ పొలాలు చాలా మంచిగా ప్రశాంతతనిస్తాయి. ఈ వరల్డ్లో ఉన్న ఏ మ్యూజిక్ కూడా ఇవ్వని మైండ్ పీస్ని ఈ నేచర్ అయితే ఇవ్వగలదు. అందుకే అప్పుడప్పుడు ట్రైన్ జర్నీ చేయాలి. అండ్ ఇక్కడ చూడండి, పాండ్లో అయితే ఫుల్ ఆఫ్ వాటర్ లిల్లీస్ ఉన్నాయి. అండ్ కొన్ని చోట్ల అయితే నేను పీకాక్ సౌండ్స్ అండ్ పీకాక్ని కూడా చూసాను. చాలా మంచిగా అనిపిస్తుంది. అవి సిల్లీ థింగ్స్ అయినా మంచిగా అనిపిస్తాయి. గ్రీనరీతో పాటు యానిమల్స్ సౌండ్స్ ప్రశాంతతనిస్తాయి. నేచర్ లవర్స్ ఎవరైనా ఉంటే కమెంట్ చేసేయండి. లైక్ చేయకుండా పర్లేదు అబ్బా, కమెంట్ చేయండి. మీకు ఏదైనా కుకింగ్ లేదా స్టిచ్చింగ్ ఆర్ మెహందీ వీడియోస్ కావాలంటే కమెంట్ చేయండి. ఇంకా మోర్ కంటెంట్ అయితే మీకు ఖచ్చితంగా ఇస్తాను. అండ్ ఫైనల్లీ రీచ్డ్ ద హైదరాబాద్. అండ్ ఒక క్లిప్ అయితే మిస్ అయ్యాను, సారీ ఫర్ దట్. అండ్ యాక్చువల్లీ ఇది మెట్రో నాకు ఎందుకు మంచిగా అనిపిస్తుంది అంటే, మనకి సిటీలో ఉన్న వ్యూ పాయింట్స్ అయితే కొన్నైనా కనిపిస్తాయి. ఆల్మోస్ట్ టోటల్ కనిపించవు, కానీ కొన్నైనా కనిపిస్తాయి అని మంచిగా అనిపిస్తుంది. థ్యాంక్ యూ ఫర్ వాచింగ్. బాయ్. సబ్స్క్రైబ్ ఫర్ మోర్.